자, 오늘 썬더와 혁신 2차전인가? 어쨌든 저는 레키 HT SE 그리고 썬더는 유세이버 대결. 도발하네. 가자. 실선 나 여기 오지거든. 플랜트가 개점 3 있어. 개점 3 있어. 개점 3 자, 3팀도 진짜 이거 시국이야 진짜로. 톡톡이 끊었네. 그렇습니다. 하지만 나 코너링 오지고 핸들링 오지고 오메 내 키 컨트롤 오지잖아. 짜나 솔직히 인정해야 돼. 허허 이게 혼나. 이렇게 싱컨이야. 자, 3팀도 15기 14보다 14기 쳐야 돼. 자, 나이스 죽이고. 자, 좋습니다. 이겼네. 이거 1라운드는 뭐 무난하게 하나 둘 나이스. 안되지. 나의 싱컨을 안되지. 일단 해야돼. 빨리 들어. 실버 프린트 2개 받을 수 있어. 타임이야. 자, 일단 좋구요. 이거 저도 됐다. 첫 번째 트랙인가요? 아이크맵 하면 또 이 맵이지 뭐. 어쩔 수 없어. 아이크맵 아이크맵이야. 키보드 나왔나? 오 지금 안되니까 지금 파이트 끼는데. 오 개무섭네. 가시고 숏 2번만 하면 모이는 신기한 차. 오메 아니야 이거 커팅호스야. 아니 바이크입니다. 나 이미 요즘 너무 안했다. 달릴 것 같은데. 나이스. 오메 이거 커튼 9이었으면 뭐였는데. 라인 찾아 한다고. 친구 가자. 진짜 솔직히 나 유니카 한 개씩은 갖고 있어야지. 버렸다. 게이지 뭐. 안
많아. 아, 씨발. 컨트롤 개트롤 됐다. 샤프라이너가 4개 있어. 어제 블루프린트 200개 깠는데. 샤프라이너 4개 있어. 깝치면 안 돼. 깜짝놀라. 아, 진짜 데저텍 존나 연습해야겠다. 개망인데. 그 다음은 그 다음 형이랑 할 때는 제트틸전 할래? 바이크? 형이 말했던 것처럼 형은 윈데트 쓰고 나는 골든스톰 맥스 쓰고. 아, 이게 연습 좀. 자, 1대1. 유튜버로 확인. 와, 진짜 바이트 개부럽다. 나는 뭐야, 있는데 못 써. 이거 여기다가 강화가 불가 돼 있어. 이런 페페자 페이스 계속 막네. 지금 부정 탔어. 부정. 금방 가고 있어. 자, 1대1이고. 아, 또 이맵하면 또 개총 3인데 뭐 여기서 개총 3로 되나? 안되네. 와, 개빨라. 자, 라인 흔들리고. 어메. 와, 이렇게 부스터를 그냥 모아가네. 안 들어가도 돼. 저기 어렵죠. 오, 3병 라인 만드네. 엄매 나이스 승부잼. 아, 승부 클라스 있게. 와, 핸들링 오지고 3팀도. 오야, 개빨라. 제대로 맞았다. 제대로 맞았다. 자, 인코스 타고 미드건 직구다. 나이스. 야, 자, 컨트롤 오진다 진짜로. 아, 깔끔. 깔끔. 자, 2대1이고요 슬랩 해봤어? 존나 어려워. 아니, 형 여기가 없어. 절대 못 들어. 레키 심컨. 이건데 약하다니까. 지금 자리 옮겼어. 성공자님 자리 옮기. 하이요. 자, 세 번째 맵. 노이가 아니겠습니까? 또.
투표하라고. 내가 레키 심펀인데. 난 레키 오지거든. 좋구요. 3팀부 가나요? 3팀부. 무한 3팀부야 이거 솔직히. 자, 나이스. 죽이면 플레이. 자, 죽이는 플레이 오지고. 여기 옛날에 됐었는데 이렇게 너무 안 샀어. 대량 할 때 뉴레키를 살 거거든. 괜히 세이버 사는 거. 엄매 미스고요. 너무 나댔다. 너무 나댔다. 막자. 뭔가 막자면 질 것 같아. 엄매. 야 잠깐만. 레키 왜 그래? 딱딱딱. 뭐해? 많이 죽었네 내가. 진짜 맨날 가오는구나. 나이스. 근데 이게 오지네. 로즈 임페로. 자, 3대 5지고. 자, 이번 맵 뭐 할까? 좀 쉬운 거 해주자. 그래. 덤벼라. 오, 세이버로 그냥 갈아타는데? 매너 있네. 세이버 화이트인데, 화이트 확실히 달렸거든. 이 차는 진심 없네? 이 차는 개충이 3여서 좀만 해도 모여요. 쇼 2번. 쇼 2번만 하면 그냥 모여. 근데 톡톡이 쓰려고 그러는 거지. 없네. 자, 3팀부. 톡톡이. 엄매. 엄마야. 바꿔. 안돼. 자. 야. 자, 네, 계단 오지고. 직구. 3팀부 가자, 3팀부. 4팀부. 직구 먹었어. 핸들링이 안 좋아지네. 나이스. 하나, 둘, 셋.
엄매. 설마 설마. 누가 훨씬 더 빠르게 한데. 아 그렇지. 이득이고요. 재밌게 가자 재밌게. 오케이 오케이. 안 되는데 저분. 자, 레키가 여기서 못 피지. 와, 존나 빨라. 레키 싱커. 오메야. 하필 만드네. 그냥 갔었어도 이겼을 텐데. 오메. 아 까비. 확실히 딱 재밌었네. 야 왜 이렇게 끌리니. 아유 톡톡이 알고 한다면 너무 끌리네. 톡톡이 금단 영상인가? 아 나이스. 직구 때려. 아비. 접는 거는 피했다. 다 4대2 맞지? 뭔가? 3대인가? 3대인가? 잠깐만. 고가 이겼고. 그다음 기차 이기고. 고가 기차 뭐 했지? 방장 고가 있고 아 그래 빅미터는 내가 이겼고 이거 아니지. 그냥 뭐지? 잠깐만. 팬이 이기고 지고 이기고 3대2 맞네. 3대2 맞아. 아니야. 아닌데? 자세히. 오.
우와. 우와. 아, 나이스. 못 쫓아가나? 너무 안정적으로 타는데. 길이 찝히고. 직구 때리자, 직구. 톡. 설마, 오메. 아, 씨. 3대4. 잠깐만. 이거. 뭐가? 자, 드라이브. 데저텍. 데저텍겠지, 데저텍. 데저텍. 암산. 익스. 아, 익스 있었네, 익스. 아, 그럼 4대3 맞네. 4대3이야, 4대3. 노익을 까먹고 있었네. 방금 전에 이거 녹화하기 전에 몇 번 해가지고 헷갈려. 왜 비와? 아, 미끄러. 아, 미끄러. 비 와서 미끄럽네. 뭐지? 뭐지? 요즘 공방을 너무 안 하고 일주일 카트 너무 많이 했다. 공방을 잘 안 올리거든. 아, 나이스. 아, 왜 이렇게 집중하지? 네, 아이. 아, 3팀도 날렸다. 오, 나이스. 반상해볼지. 아, 반상해볼지. 톡톡이. 라인 파고, 라인 파고. 이겼다. 나이스. 심포니지. 5대3이야 지금. 두 번만 내가 더 이기면 돼. 기다려. 41초? 그거 내가 4kg 세우는데.
진짜로. 아닌가? 자, 일단 포도 속에 있죠. 오늘 몇 번 실수하냐? 어우. 어머. 왜 승주냐? 해줬고 다 해줬는데. 나이스. 엄매 개빨라. 직성 개빨라. 우와. 지나요? 한 번만 더 박아. 안 돼. 아, 내가 막았다. 오메. 아, 나이스. 하나, 둘, 셋, 넷. 좋구요. 매치. 매치. 마지막 맵은 가자. 아 잠만 뉴세이버. 야 진짜 개사기. 슛슛슛슛슛 부스터 쓰고 슛슛만 하면 차요. 나이스. 옴메야. 뭐야 뭐지?
팀. 오메. 존나 빨라 진짜로. 핸들 봐라. 아우. 하하, 개망했다. 근데 6대4. 당신의 웃음 앞에서 나도 부끄러워지네요. 이런 내 듯한 감정이 나는 너무나 좋아요. 당신 목소리를 들으면 나도 귀가 떨려. 다음에 골라봐라. 이런 내 듯한 감정이 바로 막돈이 안녕하세요. 사랑이란 말이 어울리는 사람, 만남이란 말이 나는 너무 좋아. 가자. 정말 예쁜 여자, 당신 같은 여자. 아, 나이스. 오, 라인. 엄매 라인. 엄매. 라인형 무서운데? 멈춰. 이긴다, 이거 뭐야. 아이씨. 제발. 오, 그렇지. 아, 나이스. 이겼다. 아, 좋고. 저 썬더가 저 드리프트에서 했으면 나 빠졌는데. 이겼다. 그렇지. 나이스. 실수. 이겼다. 형 나와. 할 거냐고. 끝났다고. 쇼는 시작됐고 음악은 흐르지, 밀려오는 부담감에 신경땀이 흐르지. 누군 긴장이 풀릴 때 다리에 힘이 풀리고 차분한 척 가사 되새김질 할 수 없이 리듬과의 기 녹화 중이야.